흘통 지신 물통 깨로 대주신 분자 여봅시오 시주님 내 군인용가 오셔다가 아항법도 다 외실 주게 불법말씀 들어보오 이 세상에 황성극막한 시주님들 살하신다 주할말고 못가신다 주할마도 이젠 공도 가큰데도 어흥두나 하니 백발이여 못년월서 주님 건너는 죽은인들 없으십니까 어흥성극막하시는 이래 주곤말씀 들어보오 이 세상에 탄문탐생다운 시주님들 빈몸 빈손 들고 나왔글만 무력탄생하니말로 이 세상에 상성불법하시려고 먹고싶은것을 못다져가면 꿀잎을 때를 못써가고 간배를 줄여가면 가진고작 하다맞고 날면 글면 모든 전자 죽음에 들어 먹고 가며 울수록 하십니까 못다 먹고 못다쓰고 못다쓰고 열 썬거서 백연고 틀음없이 죽는 인생 그 땅하고 가볍구나 이 날로는 놔두길 새것투고 못먹고 못다쓰고 얼꽃거리고 죽는 사는 황경군의 구제구다 명사십리 하당하야 꽃이 진다 수렐마동 꽃이 진거라 둘지나 송홍삼석 달꽃주어사 이 산모랜 꽃은 피어난 바라구 이분 비어 누러지건모는 아차오래 초정생 날련살련 날련산하 저 구상살이 남녀간에 허시다가 아차한번 실수 삼을까면 고흥동 없고 싹동 없습니다 이 세상에 사람마다 생각해있는 한심하고 저렴구려지신들정